วัสดีพี่น้องป้องปายสู่ผู้สู่คน กลับมาพบกันอีกครั้งหนุ่มบ้านโคก มื้อนี้มากับอ้ายกด เฮาสิไปหาหมาเหล็กในกัน เบิ่งตัวผึ้งตัวมิมอยู่พุ้นนะครับ ว่าจะลองมันเข้าเบิ่งในป่านี่เนาะ ดูบ่รู้เรื่องว่ามันบินไปทางใด เดี๋ยวพาผมลุยน้ำลุยท่าไปทั่วแล้วบัดนี้ ไปพี่น้อง หวังว่ามื้อนี้จะหมานเนาะ ขอมิมขอผึ้งอะไรเอาเบิดแล้วครับ อันที่มีเหล็กในน่ะพี่น้อง ไป ขอให้คักคักคัก ผมสิไปได้บ่เนี่ย เบิ่งพี่น้อง เบิ่งทางไป อย่าว่าขายแพง ลองมาหาเองเบิ่งก่อน หวังว่าจะฟุกมิมจากฮังอยู่ในนี้เนาะครับเนี่ย มันจะมีขนาด เละเทะ เท่ดิ เท่ดิไอ้ ใหญ่ครับ ผมบอกแล้วมันต่ำมานี่พี่น้อง โอ้ ฟุก ฟุก โอ้ บักใหญ่เลยพี่น้อง อายะ โอ้ โอ้ เห็นบ่พี่น้อง ว้าย แบบนี้เขาก็เมียนเลยแหละครับ เดี๋ยวเลาะอีกก่อนพี่น้อง เดี๋ยวค่อยมาเอาเนาะ มันบ่มีอุปกรณ์เฮ็ดครบ ก็เบิ่งทางไปโลดนะครับ โอ้ ขี้ตม เต็มๆ ขาผมเลย ไป เผื่อฟุกมิมอีกอย่างทางหนึ่งพี่น้อง เอาตัดมันเดี๋ยวครับเนี่ย เออ ฟุกผึ้งแล้ว ไปพี่น้อง ได้เวลาบุกผึ้งแล้ว รออ้ายผมอยู่นะ มาแบบพอปานเลยไปเอาตัว เดี๋ยวจุดคบก่อน ผมจะพาบุกเข้าไปเลยนะครับ เสียดายมันมีหง่าไม้บังหลายนะครับ ผมเอาฮังให้เบิ่งคักๆ บ่ได้นะครับ เสียดายบ่ได้ดูแม่มันเต็มฮังอายะอยู่เลยนะครับ เอาก็จะบุกเข้าไปนี่แหละพี่น้อง เออ โอ้ย มันยังเกาะ เจอแล้วฮังผึ้งอ่ะ อู้ มีน้ำบ่เนาะ กลับให้เด้อๆ ครับ อู้ ใหญ่พี่น้อง โอเค ถืกควันแล้วครับ มีน้ำบ่เนาะเบิดเนี่ย เดี๋ยวผมให้อ้ายกบถางก่อน เข้าบ่ได้ครับเด้อ บอกตามตรงเลยเด้อ อายะเลยอ่ะ พูดเหรอ พามาเข้าผิดหม่องแล้ววะ อ้ายบอกว่าเข้าทางหน้าเด้ ทางหน้าพุ้น ย้ายไปเข้าพุ้นก็ได้ซะนะ อันนี้ล่ะ มันมีงาให้เหยียบพอดี เอา เดี๋ยว ถางจักหน่อยก่อนพี่น้อง ยังบ่เห็นหัวน้ำ หวังว่าหัวน้ำจะคึกคึกคึก แม่ผึ้งบินเต็มเลย จะได้จักหน่อยเท่านั้นผมอะ คิดว่า มาพี่น้อง เบิ่งฮังผึ้งกัน ไปนั่งหมดแล้ว หัวน้ำปิดตาครับ โอเค น่าจะได้จาก 2 โลอยู่วะเนาะ ต่ำๆ เลยฮังกับแกนะครับเนี่ย พูดนะ อยู่กับเคลียร์กับน้ำ จากมาโดนมันเลย งามอยู่ครับ ใหญ่ กึกกึกกึก เดี๋ยวเราตัดกันเลยนะครับ แล้วก็เดี๋ยวจะไปเลาะเบิ่งมิม แล้วก็ไปเบิ่งผึ้งกบขามอีกนะครับ ไปพี่น้อง ขอให้หมานอีกเด้อ คึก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  พี่ ใหญ่โพด ตัดพี่น้อง นี่ ครับ ขอบอกพี่น้องว่าบ่ได้ลีลาเลยครับ แต่ว่าบ่ฟ้าวจอดแล้วทีนี้ ได้ปะครับ นี่นั่นแหละครับ โอเคแล้วครับ คนของมันเลย เป็นหยัง เอามานี่ ผมอีไอ้นั่นออกให้ เบิ่ง เอา จุดครับ จุดที่มันติดครับ มัดหลวมโพดไว้ล่ะ เอาพี่น้อง ไล่แม่มันออกก่อน น้ำบ่ค่อยเต็มปานใดเด้อนี่ ลืมทางตรงนี้ จัดได้บ่บุเด้อ ควันบ่ครับ ฮะ แม่นบ่ออกนี่ติ ย่านมันโผดไปทางอื่น โผดมาทางนี้พอรับได้อยู่ อย่าว่าเป็นไห้หลาย โอ้ เดี๋ยวพี่น้อง เอาง่ายต้องตัดทางตรงนี้ออกก่อนเด้อเนี่ย โอ้ เร่งไดเนี่ย ลุมดุแท้ โอ้ โอ้ ว่ามันไล่ออกไปหมดแล้วไหม เต็มเลยครับข้างบน ตรงไหนครับ มันครับ เต็มกับเต็มครับ ค่อยไปเรียกออกเอา ปาดบ่ทันครับ เออ ค่อยไล่เอา บ่เห็นทางนั้นเด้อเพิ่นน่ะ ไอ้กบ อู้ อู้ ดได้เลยครับ เอาฮวบถุงกับผมเลยครับเนี่ย วางครบเลยครับ ฮวบถุงข้างนอกเลยครับ ก็ไปไล่เอาออก ครับไป เออ งามครับ เออ โอเค ไปพี่น้อง อันนี้บ่เอาเด้อ ครับ อันนี้เฮาสิเหลือไว้เด้อพี่น้อง ให้คนอื่นเขามาเอาซะ ไป มาพี่น้อง มารถละ มาสรุปผลงานกันนะครับ ฮังนี้ก็ต่ำๆเลย หัวน้ำปิดตา โอ้ งามครับ คักๆๆๆ เนี่ย แม่มันหวงหัวน้ำขนาดนะครับ ไล่ยังไงก็บ่ค่อยออก มือดำเลยปะ อันนี้จำเป็นต้องปาดออกเด้อพี่น้อง เพราะฉะนั้นปาดหัวน้ำบ่งามนะครับ จะเอามาส่ำนี้แหละ ที่เหลือก็เอาไว้นั่น เดี๋ยวคนอื่นเขาก็มาเอานะครับ โอเค ยังไงก็ขอบคุณที่ติดตามรับชมนะครับ ฝากติดตามนะครับ หนุ่มบ้านโคก ทุกแพลตฟอร์ม YouTube Facebook TikTok นะครับ มีให้ดูเบิดนะครับ ส่วนอ้ายกบกับ Facebook พรานกบด้วยพี่น้อง เดี๋ยวขึ้นไว้ตรงนี้เนาะ ฝากติดตามเด้อ จัดไป หมาน คัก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  นี่นะครับ ก้อนนี้นะ ต่ำๆเลยพี่น้อง วางลงไป โอ้ ได้ 3 โล 6 ครับ งาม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  ขอบคุณที่ติดตามรับชมด้วยครับพี่น้อง 3 โล 6 อย่าให้มันหลายซะนักเลย บ่ให้มัน โอ้โห โอ้โห ฮังขวางหน้าอีกไหม โยนมาใส่ผมอะ ลงน้ำนี่ เดี๋ยวมันก็ขึ้นมาเอง คักคักคัก ทางเดินก่อน รับน้ำหนักได้หลาย ยวบยวบลงแล้วพี่น้อง ตัดเข้าหมดแล้ว เอาของผมก็ได้ครับ เดี๋ยวจบ คนใส่อีกไหม หัวน้ำปิดตา ปิดตาจริงๆ จอดกันมา ขึ้นไปทั่วแล้ว โอ้ ลงมาตอดผมทางล่างแล้ว หายจังวะ โอ้โห เอาควันใส่ไหมก่อน เป็นหมู่บ้านดีดับดูดิ สายพันธุ์มึงวางยาแล้ว มาหาน้ำพัดลมนะครับ คือจะอยากวันนั้นเลย มีมังใหญ่อีหลีพี่น้องดูครับ เทียบกับนี่ไอ้กบเลยเด้อ อันนั้นหางมิ้มเลยเด้อ โอ้ หัวน้ำนี่คักเลยนะครับ ตอด มันบ่หัก ปลาเหียนจนเบิดปานนี้ละ บ่มีมือจับแล้วพี่น้อง เอาได้แต่จักสิลงยังไงครับ เดี๋ยวผมไปหาหางมิ้มก่อนพี่น้อง มาแล้วพี่น้อง หางใหญ่พี่น้อง คัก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  ตอดคางไอ้กบไปแล้ว หัวน้ำครับ โอ้ ขอควันอีกเลยครับ เริ่มสิเอาอีกแล้วครับ โอ้โห สุดแล้ว ดึงเคลียร์ออกครับ เดี๋ยวผมพันไว้น่ะ เห็นบ่พี่น้อง โอเค สวยงามครับ ได้มิ้มอีกหนึ่งหังมื้อนี่ คักๆๆ ครับ